ถ้วนสาม มณีจันตะไขแสงผูกถ้วนสาม ต้านตังหลาย ผูกแคละผูกนั้นวันนั้น ก็ผูกตี้สองนั้นก็ มณีจันตะก็ได้อำลาป้อแม่เปิ้น ป้อแม่เปิ้น ออกจากเมืองปาราณสีไป เปื้อจะไปเซาะหามเหสี มณีจันตะก็เตียวเข้าแพะเข้าป่า ข้ามห้วยข้ามดอย ข้ามห้วยข้ามหนองไปเรื่อยๆ ศรัทธา จ๋นไปพบเมืองจื้อว่าโสมราชา ไปพบตี้ปูน อยู่ในฮั้วในเวียงตี้ปูน ต้านตังหลาย เนี่ย เปิ้นก็ได้จบหั้น แล้วก็ได้อยู่ตี้เมืองหั้น ต้านตังหลาย อยู่ได้เมินพอสมควร เนี่ย ธรรมมณีจันตะก็จบตัดตี้หั้น วันนี้อาตมาภาพก็จะได้มาเตสน์ต่อมณีจันตะไขแสงผูกถ้วนสาม โดยมีแม่เพ็ญ คำโพธา ซื้อมาถวายตานหื้ออาตมาภาพ อาตมาภาพก็จะใจ๊เวลาเนี่ยเตสน์ ใจ๊เวลาเตสน์ไปเรื่อยๆ จ๋นเสี้ยงอันนี้มัน จ๋นเสี้ยงผูกเสี้ยงนี้มัน แต่ปี๋หน้าแล้วก็ว่ากั๋นแหมกำ ปี๋นี้ก็จะเตสน์แหมสอง เตสน์หัวหน้าก็จะจบละ จะได้แหมผูกนึ่ง จะผูกตี้สี่เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้เตสน์เตสนาธรรมตั้งอกตั้งใจ๋เน่อ บรรดาป้ออุ๊ยแม่อุ๊ย ขอบคุณเจ้าของสถานีเน่อ ตังในเจียงใหม่เฮาหลายสถานีอาจจะจบตึกตี 5 และก็ขอบคุณทุกเจ้าของสถานีตี้เอื้อเฟื้อเวลาหื้ออาตมาภาพตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ และขอบคุณเจ้าของสถานี 103 ของอ้ายสมบัติ ดังชัดเจนในอ้ายสมบัติเน่อ อาตมาภาพได้ฟังนี่ตลอด โอ้ ถ้าหลายไปปะปะ ได้ปิดละ วันนี้ก็ดังชัดเจนแต๊ๆ ขออนุโมทนาบุญใดกุศลใดอ้ายสมบัติ เจ้าของสถานีเฮา ตลอดเถิงทุกสถานีตี้อาตมาภาพเปิดตี้วัดได้ยินนะ ก็ขอหื้อจื้อเสียงตังขออ้ายนั้นดังไปทั่วบ้านทั่วเมืองเน่อ บุญรักษานะ เอ้า ตั้งอกตั้งใจ๋ฟังธรรมตี้ว่ามณีจันตะกุมารไขแสงผูกถ้วนสามเป๋นลำดับต่อไป เอาละเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ภะเล โอตา วิจิตัง ปิตตา ติตวา นะมิตวา ละภะกัง วัตตา จะ ติโส ปุโรหิโต ส่วนอันว่าโมราตวยหันปะติดาเจ็ดเจ้าได้ปันเป้านำมา อันว่าปะติดาองค์นาถแห่งตราชปวินเหนือแผ่นดินโลกลา บ่มีใผงามกว่าเจ็ดคนนางนาโสธิปองเต้าเตดต้องเมืองหลวง คนตังหลายอุ้มปอบเหมือนดังหล่อเป่าปิ่มแปง คนแย้งบ่เบื่อหน่ายใค่หันนะ จุเวลาจื้อว่าพิดานั้นเล่า นักปราชญ์เจ้าก็แป๋งมา จื้อว่านางปิ่มปาเป๋นปี้เก่า ตัดหรือว่านางเกสี คนงามดีสะอาด คนตวนนา ตลาดพกกองลาด นางวายากาต่อตะหัน คนตวนสี่ จื้อว่านางขันตา นางโสภาก็เป๋นคนตวนห้า คนตี้หกจื้อว่านางสมาวดี คนตี้เจ็ดจื้อว่านางสวยดอกไม้ นางพรหมบาปาน งามเหมือนนางฟ้าจันฟ้า งามยิ่งกว่าคนปี้ตังหลาย ผิวพรรณก๋ายหยาย่องปานผิวผ่องปะจันตาส่องอันมาจากฟากฟ้า มาโนดาคนโลกลากล่าวสรรเสริญ เป๋นตี้จ๋ำเริญใจ๋จ่อไปได้ผ่อได้หันนะ นางพรหมบาปานงามยิ่งปาสมตัดนาเล่าเลิง เป๋นเมื่อหมอตอมเถิงลูกเต้าพระเป๋นเป้าราชา เรียกเสเรียกลูกธิดาตังเจ็ดคนมาสู่ในโรงหลวง นางตังปวงมาแล้วสมดังแก้ววิลาวัน หมอก็อันแจ้งตี้ อันแจ้งตี้ อันเป๋นไปลางคนก็มีอายุสั้นปันต๋าย เมื่ออันเจ้าก็ไหว้สาสัตตาธิราชเจ็ดนางนี้ ก๋ำหนดตี้บ่เสมอกั๋น ลางคนก็อายุหมิ่นสั้นนา สมดังแก้ววิมลาวัน บ่ได้อันแจ้งตี้ ฮู้แจ้งตี้เป๋นไป ลางคนก็มีอายุสั้น ก็อันก็ไหว้สาสัตตาธิดาเจ็ดนางนี้ ก๋ำหนดแดนตี้บ่เสมอกั๋น ลางคนก็มีอายุหมิ่นสั้นนา ลางคนนั้นก็ได้ผัวในบ้านเมืองเฮา ส่วนนางนงเยาว์น้องนา จื้อว่านางพรหมปาน แถม 7 วันจักต๋ายต๋ามสุริยาไขบอกกล่าว แม่นพระผู้บันติราชก็จักเอาไว้ในปราสาทในวังก็บ่ป๊นนา ยังมรณา ความมรณาต๋ายได้วันถ้วนแปด ใจ๋นางพรหมปานก็ต๋ายแล้วก็จะขึ้นสวรรค์จั๊นฟ้า เป๋นดังต๋าตำนานมา โส ราชาต๋นเต้าต๋ายได้ยินหมอมาต๋ำนานก็สะดุ้งตกใจ๋มากนัก เพราะว่าฮักลูกคนปายเหลือปี้ตังหลายไปเก่า รูปนางเจ้าเลิศอิทธิสมนางดีใจ้จา เป๋นดังเจ้าฟ้าปันดงสององค์คำ ป้อแม่ตุ๊กข์แต๊แน่ สะลำละสายตุ๊กข์นักหลาย ต้านฟ้าน้ำต๋าก็เยียวปางลาง สีหน้าเนอ่างมีมาก เหมือนดังถูกควักหา ลูกต๋าบ่ขาด เต้าโสมาราชจึงปรึกษายังหมอผู้เฒ่า ว่าดูราหมอเก่าอาจ๋ารย์ เมื่ออาก๋านดังอี้ตั๋วเฮานี้จักเยียะสันใด หมอจึงบอกว่า ข้าแด่เจ้าฟ้าปะลา แม้นว่าราชาธิดาลูกหล้าก็ดังกว่าออกจากเวียงไปตันใดนั้น คือวันนี้เล่า เมื่อนางต๋อนเต้าเตเอกาต๋ามอนาถาเถื่อนตอง มีเปื้อนบ่มีเปื้อนปองตวยไป ก็จักป๊นภัยอันใหญ่ต๋ามต๋ำราว่าไว้เมินมาน แม้พญาราชาธิราชผัวนางนาฏอันไก๋บ่มีในเมืองเฮา เหตุเฮาอยู่ในเขตแต่อ่อนเหนือ จุ่งอย่าเหลือกำกาเร่งหื้อนางเตียวไปตางหนตี้นานา จั้งแม่นมันยังป๊นจั้งภัย จักไปไก๋ยิ่งนัก ได้ปบฮักได้หมายเป๋นเด บุญดีไปหล่นจักขึ้นมาอยู่เมืองเฮาตังสอง บ่เต้าจะได้เศร้าหมอง อันนี้เป๋นกรรมของคน หื้อเร่งกระตำอย่าจ๋า อย่าหื้อลูกหลานนางปุมมาปานอยู่นานวันไปเล่า ละจะเจ้าจักเสียใจ๋ หมอโหราก็ได้กล่าวดังอั้น แม้นว่าดังนั้น วาจาเหมือนเตวดาในปราสาท ฮักษายังราชจอมองค์ มายุยงใจ๋จ่อ หื้อไต่หม้อบ่ต้องสงสัย พระราชาต๋นต้านใต้ได้ยินกำมา หมอต๋ายแล้วจักเอาธิดาไว้ได้ ก็อุ้มหื้อได้จอมขวัญ กล่าวว่า พรหมาปานเฮย ลูกป้อ ป้อฮักแต๊หนอ เปียงใจ๋สะหลีลงไป เจ้าฟ้าจักปัดหน้ากะลา ต๋ามหมอได้บอกกล่าว จักออกจากบ้านจากเมือง กันว่าบ่ได้ดังอั้น เยียะบ่หื้อได้กิ๋นแหนงสายปิ๊มแปง จักขุเนตรอันปาตะเนตรแห่งปิตา บรรดาปัญจักเปตาแตกอ้าง ลูกหล้าจักไปไก๋ต๋าตุ๊กวันยามเกยหันหน้า บัดนี้จักกะลาดละปาก ในจิตใจ๋แห่งป้อปันไฟก็เผาโรน ส่วนแม่บรรดาต๋นนา เป๋นแม่ฮักลูกแต่เหลือต๋า ความสิทธิ์ในอามาตย์ผูก ฮักลูกเจ้าเปียงหัวใจ๋ จักปุดไขยังอั้นบ่อั้น จักห้ามลูกได้สันใด ก็มีน้ำต๋าไหลอาบหน้า ส่วนลูกหล้านางพรหมปานตุ๊กบ่อั้น เกิดก่อจักปัดป้อจากแม่ กรุณาปัดพระเสตาหมู่ปี้เฮือ เกยอยู่ตี้นอนกั๋น ปัดจากอันเมืองใหญ่ ปัดจากสวนดอกไม้ตี้เกยดมมา ปัดจากนางสนมปี้เลี้ยง ปัดจากปี้เลี้ยงอำลา เข้าสู่ดงนาป่าใหญ่ ก็หมอกไม้นั้นนากัดอกหัวใจ๋ น้ำต๋าไหลลงมาก้มกราบแม่บรรดา ป้อแม่ญาติกาปี้น้องก็มาโศกเศร้าแต๊เหลือต๋า ลูกขออำลาต๋ามกำว่าไป เหมือนเมื่อหมดไพ เหมือนแล้วลูกแก้วจักคืนมาหาปิตาป้อแม่เจ้า อามาตย์น้อยใหญ่นางลาตังหกธิดาปี้เป๋นเจ้า ก็หื้อข้าน้องเนาขออำลาไปกะลาเตียวออกสู่นอกเวียงจาย โทมนัสจายล่ำลองไอเข้าสู่ป่าไม้ดงปาน เดินไปในเถื่อนทอง เมื่อมีเปื้อนปอสองน้ำตากะไหลนอง อาบนาเตียวไปสู่โอเหนือลัดป่าไม้คุ้มหญ้า เยียะลองไอเยียะกำสอนพักผ่อนนอนต๋ามตี้เจ็บปวดเมื่อยตี้ในตางก๋ายแข้งขา เพราะลายหนามมันจ่องกอง ผ้าก็ปุดป่องเป๋นฮู น่าอินดูนังนาฏไทย ใจ๋ก็มุ่งหมายปูนต๋าย เจ็บปวดกะยายอดได้ เตียวไปไต่จะเข็นตะวันเด็นลับดอยยอดไม้ เสียงสัตว์ใหญ่ก็มาคาง เสือสิงห์มีมากก็ฮ้องกอง จากดอยเขานางนงยาวใสสัน หัวอกลั่นหวั่นไหว น้ำต๋าไหลอาบหน้ากลางป่า ปาดตนเดียวจอดเต้นแต้ว ผาเงิบถอดเกิบซุบตี๋น นอนกับดินแก้มปูน หัวใจ๋วุ่นวามวาย ความกั๋วต๋ายก็มาหลอกหลอนไว้ เตวะบุตรเตวดาอยู่ในป่าว่าโพนนะ ต เตวะบุตรเตวดาแม่พระธรณี อันฮักษายังป่าไม้ตี้นี้ อันฮักษาเถื่อนต๋ามกุหา แต้นนำตังหลาย จุ่งมาปกปักยังตนตั๋ว อย่าได้มาปอกกาดน้องลา จื้อว่าพรหมบาปาน ย้อนป้อแม่ปอนเรื่องลาย หื้อโกรธคายแห่งอายปาย บุญแต่ปางก่อนมาไล่จอนหื้อเป๋นโพนนะ สัตว์ตังหลายสิ่งสนในป่า บอกเข้าไก๋ลาวี ลับดีบอดตวง ลูกเจ้าก็เตียวไปลัดดงดอน กิ๋นหน่อไม้ต่างอาหารแสนสงสาร นางนาฏตุ๊กก็มาปาดเต็งตั๋ว แม้นว่าเป๋นลูกเนืองว่า จอมเงาตุ๊กบ่เนาโศกเศร้าเวทนา เพราะว่าบุพกรรมมาจ่องกอง หื้อปาดป้องจากห้องเมืองต๋น บันดลบันดาลแต่งต๋าย ตุ๊กก็มาหมายเวทนา 7 วันล่วงป๊น นางพรหมบาปาน ก็พดเมืองใหญ่สุดรอดเมืองกาสี ใจ๋ดีแต่เล่าป๊นจากอันเจ้าใน ไพนางเดินไปสู่กาด มีมโนนาถหมายก๋านซื้ออาหารใส่ใส่วันเน่อ ตังหลายก็มีบ่าวน้อยไท้ มณีจันตะไขหาญ ได้มาอ่านนางนาฏตี้กาดหิมเมือง ดูเรื่องเรืองวิลาสสะอาดกิ๋นต๋า ปานเหมือนเตวดาจากฟากฟ้าลงแหล่งละเมืองคน เตียวต้องอยู่ปูนปอดนาก่ออัศจรรย์นะ นางพรหมทัตงามเงื่อนฟ้า ฝูงแม่กาคนขาย แม่อย่าไปยิงป้อใจ๋ในกาด หันนางนาฏเตียวมา ขอโต้ษเน่อศรัทธา ปัจจตาป้อเจ้าตุ๊กก็มาผ่อแล้วอัศจรรย์ ตึงมีตึงบ่าวพนาไตแอ่วกาดกอง ขวางหันนางอ่อนน้อยงามจื้นจ้อย ผ่อส่วงโสภาเหมือนเตวดาจะปา ยิ่งแหล่งลาบ่อันไหน เข้าเปิ้งเขาเปิ้งใจ๋ แต่เล่าก็มาบอกเจ้ามณีจันตะว่า หื้ออนางงามเหลือใจ๋ บ่เกยหันสักเตื้อ กะละเนื้อโพธิญาณ ได้ยินบ่าวขานกล่าวกั๋นสะโทมนา ยินดีปารมีกู้สร้างปางก่อนอ้างบันดาลนา ก็ใจ๊คนหมู่นั้นไปเรียกดอนดันไปปานกู้ใค่หันนางนาฏงามนะ คืนวันปิ๊กปอกไปยังกาด เอานางนาฏบ่ไปไหน เขาก็ดีใจ๋แต่เล่าฟั่งเตียวไปหา แล้วก็จากกล่าวตอยว่า ดูรานางยอดซอยคนงาม เจิญนางไปตวยต๋ามหมู่ข้า ด้วยเหตุว่าเจ้ามณีจันตะมีใจ๋ใค่หันนางยิ่ง จึงกล่าวปะนางสู่โพธิสัตว์เจ้า หน่อเต้าปางเมื่อนางเตียวต๋ามอาด หน่อโปตาแจ้งตี้ก็ล้วนตี้ลีลา ปันปัญญาจับฟ้าเปือกแก้วประดับเครื่องแล้วไต่ลีลาผ่อนังโสภา ถ้วนหน้าความครบหน้าถ้วนหน้ากัลยาณีลักษณะดี อิทธิเล่าเลิศฟ้ามายืนต่อหน้ามณีจันตา มณีจันตาดังปุมมาปันอันแล้วพระปันแผ้วก็มา องค์จายก็มาแก่นกฎหมายแจ้งตี้ว่าจายผู้นี้เลิศล้านก็โทมนัสสาปิติอาบตังนาบอกคือ ตนซื่อสัตย์ต๋ามจริงความสมยิ่งนองเนา ได้ยินเจ้ามณีจันตาถามหลายอันหลายสิ่ง นางก็กล่าวไขจาว่าดูราปี้เป๋นเจ้าอันตั๋วนองเนา นี่นาจื้อว่าเมืองปวีณกราชาปัดจากเมืองหนีมา มาเถิงกาสีตี้นี้ดอด นามว่าป้อเป๋นเจ้า จื้อว่าโสมนัสราชาเจื้องเจ้า จื้อของนางจื้อว่านางพรหมบาปาน บ่มีผัวร่วมห้อง บ่เกี่ยวข้องกับป้อจายคนใด นางก็บอกเล่าเหตุนั้นออกตี้เมืองขืนหนอโพธิจาติผ่านเป่า ฟังแต่เก่าเถิงปาย พระบุญไพร่ได้ฟังแล้วก็เจิมจื้นแล้วโสมนัสสาว่าเฮานี้นาก็บ่มีกู้เจ้าตี้หมอเฒ่าต๋ามนายปาน แล้วเจ้ามณีจันตาหนอดเนาก็หื้อใจ๊บ่าวแห่งตนกระตำมงคลต๋ามแบบเป้าแต่งงานกับนางพรหมบาปานมัดมือหวานบ่ขาด หื้อสองตราชบุญมีก๋านอยู่ดีกุ้มเต้า มีลูกเต้าสืบวงศาวัฒนานาไปตางหน้า สองเจ้าฟ้าได้ประก๋านนะ บ่แปรหวานปันขาดในราชชาติเมืองกาสี อยู่กั๋นดีตี้อันสองเจื้อนเจ้าอาจแป่งปัน เจ้ามณีจันตากะนิงกาด บัดนี้กูก็มีกรรมกรรมปรารถนาตี้จากเมืองเฮา มาเซาะหาบรรลุผลสมหมายนั้นนักหลาย 3 ปี๋กว่าตี้ได้พลัดพรากจากแม่บรรดา พันได้พันนิยาแล้วเล่าจักขึ้นเมืองเก่าเมืองหลัง คนก็จะติดเตียนต๋ากูได้ กำละอายใหญ่จักมีมา หื้อโพ้นความนินตากำลาย บ่ควรใค่ขึ้นหนีอยู่เมืองกาสีนี้ก่อน บ่หื้ออ่อหย่อน 6 ปี๋แล้วจึงหนีละพรากเข้าไป นอตาอยู่ปอนานเป๋นเสนาผู้ใหญ่ เอาใจ๋ใส่ราชก๋านจ๋นครบ 6 ปี๋นั้นควบเข้า นางพรหมบาลนางต๋ายว่าปี้บ่ใจ้จาวกาสี เปิ้งนี้หนีอยู่ไก๋เมืองปาราณสี ปนานครนา แล้วพระต๋นผู้ปอนหนอดเดาก็เล่าตั้งแต่เก่าเถิงปาย ตั้งแต่ป้อต๋ายเป๋นกำพร้า แม่เป๋นหัวหน้าปกครองปารา จ๋นอายุใหญ่ได้ 16 ขวบเข้า จักดีจ๋นได้เสวยเมือง จักขึ้นเครื่องด้วยกู้จึงดันอยู่กาสี ได้ปบนางดีกู้เฝ้าปิ๊กปอกเต้าคืนสู่อินดู พระบุญเรืองต๋นแม่ของข้า ตุ๊กข์นักหนาแต่อร่อย พระเนตรบ่เอือดอาย ตุ๊กข์ตึงไปอะไรหาเจ้า ปิ๊กจะเข้าปาราณสี แอ่งเอานางพรหมบาลตานเจ้าขวัญต๋าก็จักไป กับปี้ไตว่าบ่ได้อัญจานางพรหมบาลปานกากับไหว้ ข้าแด่พระปี้ไตจอมใจ๋ ปี้จักไปไหนใก้ไก๋ไก๋ ข้าน้องจักต๋ามตวยไป ตกเมืองใดเมืองตุ๊กข์ยาก น้องลำบากตวยต๋าม ฟังนำกล่าวถ้อยยิ่งอักน้อยปันปูน มาปากลุนเติมเก่า พระจึงเจ้าไขจาว่าเฮาสู่ปาราแห่งกาสู อยากจะนิรันตานังนงการนาปังเป่าจักได้เต้า เติมตานอยู่ตวยกั๋นกับคนอักย่อมเป๋นสุขนัก จ๋ำเริญใจ๋อยู่กับคนก็เป๋นไปจางไหน มีใก้แก่นเกือง วันนี้พระบุญเรืองต๋นนาถเจ้าเข้าไปเฝ้าเมืองเจ้าราชกาสี ยกอัญจุลีปิวาท ข้าแด่พระจอมนาถจอมธรรม ข้าขอเอากำนี้บอกเล่า ขอหื้อพระราชเจ้าจุ่งอยู่สวัสดี ข้าจักเมืองกาสีอยู่เฝ้ากับพระป้อเจ้าผู้บาน เป๋นเวลานาน 6 ปี๋ไป บรรลุจับเถิงดาน ก็ได้สุขสวรรค์สันอันเลิศ ย้อนเต้าประเสริฐปงปาน มณี จันตาเป๋นใหญ่ เอาใจ๋ใส่ก๋านเมือง บ่ขึ้นเกืองใจ๋เต้า จุ่มเจ้ายินดี ย้อนปารมีต้านเจ้า ปกครองบ้านโดยเสียน ได้สุขเสถียรยิ่งใหญ่ กุณบาทไตรปกอามา ขวบ 6 ปี๋ ขวบเก้า ข้าบาทเต้าเจ้าก็อาศัยสุขเหลือใจ๋บ่ขาด บัดนี้ขอพระอำลา ปิ๊กเมืองเต้าจิ่งไก่ วาตาวัดดุรามานอ ปิดบันติตาเอ็ด ได้จากใค่ปิ๊กมาขอบอกอำลา บ่ใจ้เฮานี้นา บ่ฮักเจ้าตี้แป๋งเรือนเสมอใจ๋ เป๋นอันใดแต่เล่าก็มา ต๋ามอาแต่คนเดียวจักเป๋นสนา เสนาต๋นไต่เต้า ใค่หาเจ้าปาลา ฮับแม่เจ้ามาสู่ห้องตี้นี้ นาลากาเตศต้องกาสี ต้านเป๋นผู้ดีล้ำเลิศ อยู่กำสมปานยสถาน บ้านจ้องตั๋วอ่องเมืองกาสี จ๋ำเริญดีกั๋นลงบ้านเมืองเฮา รุ่งเรืองแต๊นา เป๋นอันใดย้อยหน่อยก็รวยเต้าเดิมมา เจ้าบัณฑิตาผู้ฉลาด แม้นเกิดได้ตี้ใดย่อมรุ่งเรืองตี้นั้น เพราะบุญสมปานเจ้าเหลือหลาย ก็บ่หมายปงป่อยหื้อต้านได้อำลา พระโปตาหน่อเต้าได้ยินกำจ๋า ไหว้สาก้มกราบว่าพระบาทไตรจอมปาลา จักไปหาแม่บรรดาต้านเจ้า ก็โอนไก๋เต้าตางไก๋ แต่เล่าโอนตางจักเอานาง ผู้แม่ก็ยากแต่เหลือประมาณ เหตุว่าเสนาอามาตย์บ่อนุญาตปงปาน ยามนั้นเจ้าราชฟังเจ้าน้อยนาฏ ใค่จะฮู้ปัญญาแจ้งตี้ ว่านี้เป๋นลูกพญา ป้อมตั๋วเดินมาเตียวไต่ มาใค่แอ่วอันดี ราชธานีต่างๆ ควรสร้างไมตรี หื้อเป๋นคนดีไปหน้า พญาเจ้าฟ้าเมืองกาสี จึงมีวาจีต๋ามไต่ ว่าเป๋นเมืองใหญ่บุญเรือง ปาราณสีแห่งอันเจ้าก็มีสัจจะต่อกั๋น เป๋นสุวรรณประทาแผ่นดิน เป๋นมิตรราชาสัมพันธ์สมใจ๋ บัดนี้หน่อไตรเจ้าเป๋นใหญ่ เป๋นพญาปกครองปาลา เด็ดดาวเหตุใดบ่กล่าวเดิมดี เจ้าก็อัญชุลีกราบไหว้ ข้าม่อนไตรมีความประสงค์ ใค่แสวงหาอนงค์กู้ฟ้าว เป๋นเจ้าเก่าแก่นแก่งกาม จักได้ต๋ามใฝ่อ้าง เลยปิดบังไว้ไก๋จ๋า จอมปาลาฮู้แล้วโทมนัสสาแผ้วเป๋นแผ้วยินดี จึงมีวาจีแจ้งตี้แก่เสนาตังสี่ จัดก๋านจัด โยธาหลานสี่เหล่ามาส่งเจ้า บัดนี้จันตาสนมใหญ่น้อยประดับซอย มาต๋าของอ้อมนานาต๋ามเตียวตวยมา หมู่เสนาตังสี่ โอ้แจ้งตี้ตวยกั๋นว่าเจ้า บัดนี้จันตาจักได้ปิ๊กบ้านเมืองเก่าปาราณสี พร้อมกับเสนาองค์อาณาเสนาอามาตย์มาอู้จ๋าเจ้า บัดนี้จันตาต๋นประเสริฐเป๋นลูกพญาไพร่นายังบ่ฮู้ ต้านก็บ่อู้บ่จ๋า มีแต่ไปมาแต่นาเป๋นเจ้าพระเสวยเมือง เรื่องงามอาจเจ้าก็อันปันใจ๋ บ่มีใผคนใดจักฮู้ขัดได้ หมู่เสนาตังหลายกระตำหมายมัดอ้าง เสนาจาง เสนามา เสนาโรด เสนาเตียว ปัดเหนือแผ่นดิน ระดมเล่นหากั๋นนะ ห้างดาก๋านจุดาวตี๋กองเป่า เถนลีจากกาสี ไปอู้จักขึ้นโยชน์สู่ปาลา ปนาจัดจางสำหรับต้านเจ้ากาสี มงคลดีตี้อ้างสำหรับหน่อตา บัดนี้จันตานางพรหมตานกู้เฝ้า ออกจากเต้าตานี ปวงคำดีละลาดเตียวดาสุวรรณา พังตาละผู้ย่อย อยู่แขนดีงาม กว้านจ๊างตานกู้เต้าป่า พาก็เคียนหัว อือต้อนขี่ก่อนนำตาง แล้วเจ้าจอมปังตังกู้เสด็จอยู่ตังหลัง ขบวนทหารก็แห่แหนเสริมแก่น มณีจันตาอันแน่นไหลหลาก เสนาจ๊างนำปะตา ก็มีสัตว์ก๋างเกิ่งกำมือกั๋นกำนาดนำ เอ็นแอจักแลเปิงดีดู กำธนูและแส้ ผ้าอ้อมแต่สองปาย เสนารถ ก็มี เสนาจ๊างก็มี ตังหลายก็พร้อมๆ นะ เตียวแผ่นดินนุ่งผ้าสีหลายหลาก โห่ฮ้องเตียวสายแล่นเจิงจาย หลายป้องกำปังข้องกะฟ้อนดาบกะประดา ดูก็งามดี สนั่นก้องดังตี้ดุษฎี แอ่นอ่านไปทั่วบ้านนะ กองจอมไตรเป๋นหมู่เป๋นกู้เป๋นเดตา เมื่อพญาจอมไตรติราชสองนางนาฏ บัดนี้จันตาอันคนกั๋นเล่นสนุกตื่นเต้นยินดี กาสีเมืองใหญ่คนไตรมโนสา ย้อนมีความเมตต๋าแห่งหนอตายปรารถนา หื้อเต๋มบ้านถนนไต่เต้ายกมือสาก้มกราบออกจากเมือง เข้าสู่ป่าไม้ไปส่งโกลาหลเกิดก้องต้องปาดี ปางตังกาสีส่งเจ้าปิ๊กคืนสู่ ต๋ามวันลงต๋ามยามค่ำราตรี สนุกกั๋นตื่นเต้นเก๊าเส้นหลายอัน สนุกกั๋นกึ่นกองกิ๋นข้าวเหล้าอาหาร ละจะเจ้าเลี้ยงตองจ๋นเสียงอา โยธาไต่เต้าส่งเจ้าบุญเรืองพดแต่เมืองเขตดาว กาสีเต้าราชาส่งเจ้าเสนาหยุดยั้ง ลงตับตันเตียนล่างต้มอุ๋งแก๋งกะเหล้าแป๋งกะทอดเจือมัน ก๋างคืนก็ตื่นเต้นมโหสพอุ่นงุ่นงานก๋านส่งแสบ บัดนี้จันตาติหันกาสีแจ้งลา รีบปน 300 กั๋นเกินก๋างมาส่งเจ้า มาส่งเจ้าราชาวัดดุราสู่เจ้า บัดนี้เอาก๋านเป๋นปี้เป๋นน้อง ปี้น้องแล้วเข้าสู่ใจ๋ ปั๊บผู้ใหญ่เสนาราชาเป๋นเกล้า ผากเจ้าถวายสมเด็จนายต๋นแม่ เอาก๋านเป๋นหมู่อาสา ตังเสนาอามาตย์ผู้ใหญ่สืบไมตรีไหว้กั๋นไปไก๋ สองเวียงใจ๋ใหญ่กว้างแตดมั่งเสียก๋าน ถวายปอนของฝากแลนา ต๋ามหมายหื้อสู่เจ้าตังหลาย แต่เล่าเรื่องเจ้าบัดนี้จันตาไปผ่านไปสู่ยังอยู่กับเอาศรัทธา ได้ละศาสธมาสาธนาปนาหื้อเป๋นใหญ่ บ่ตุ๊กข์ไร้อันใดสู่จะไข บ่เคล้าปิ๊กทนนา กันว่าพญาสั่งกำไป หมู่เสนาแก้วต่างต๋ายกมือสาก้มกราบ สองหน่อไท้ราชาก็อำลากั๋นตี้หั้นนา เตียวเดินดันจากกั๋น มณีจันตะไปตังนา ส่วนเจ้ากาสีขึ้นเมืองพระบุญเรืองตังกู้ ตังกู้ยกนิกาเตียวไต่เข้าไปใส่ไปวานแนวต่างอันลัดป่า มนนาทุนตี้เกื้องเกิบหมู่บ้านจัดแจ๋งจุดาวกิ่งคาสาขาบุปผาดอกไม้ ตังหลายก็มาตุ้มแป๋งยายเสนากั๋นอ้อมล้อมแวดล้อมอ้อมปอดริวารอักษาหน่อปุทธะน้องนาว ลุงเจ้าก็เตียวไต่ไปอุ่นตังไก๋ยันป่า วันเดือนผ่านลำบากวันนึ่งนาไต่เต้า สองเถิงเจ้าโยธาเถิงอัญญาตันปายคุ้มยาเครือเขา ด้านเอ็นอิดนอนหน่ายตี้หันฝั่งน้ำ สังริพลแห่งเจ้า โยธากล่าวอนันต์เสนาตังหลายก็แป๋งตูบนอนตี้หันแลนา เหลือใจ๋อาบน้ำใสตังกว้างสุขกั๋นอังตังปวง หอมดอกไม้หอมในป่าตุ๊กเถิดนาบนิกายกิ๋นสบาย กิ๋นสบายหลับม่วนในกาละส่วนราตรีหลับนอนดีอิดหิวปากเนื้อนพ่องกะยายามนอนนา ก็มีโจรป่าล่าเดินมาปะใส่นอนพักผ่อนในตูบก๋างป่าก๋างดอย ตี้หันวางเครื่องก่อนยองไว้ห้องราชา ตั้งบรรณาก๋านของฝากมีก้ามากนักหนา หมู่โจรหันแต่แล้วหันหน่อไท้เสนานับต๋า นิ่มนิ่งเจ้าก็ฟันแตงหมดแฮงหลับจอด บ่ฟื้นรอดอันใดต๋ายดับไปไปมาก ส่วนตี้เหลือออกจากเตือนตี้นอนตกตะนอนนา ตอนไม้เสียบหมู่โจรเสียบฟันคอ นั้นก็หลั่งวิดลงน้ำ นั้นก็ก้างกะวิดลงน้ำ ไอ้หนกิ้งตกดอยปุนตา ตกอยู่ห้วยไอ้ต๋าพ่องนานา หนีต๋ายไปต๋ามขอกลวงเขา ปกเหือนเฒ่าหมู่โจรก็ไล่ฟันแตงเลือดแดงต๋ามป่า นั้นก็หัวหน้าโจรก็เก็บเอาสุวรรณาเครื่องยองตังหลาย ต่ำใฝ่อังใจ๋หมาย ครอบครัวหลายเงินเงา เหลือแต่มาและจา และจางไปสาน หันเหตุก๋ารณ์เกิดยุ่ง มันก็เตกฟุ้งไปหนีเข้าดง บ่เหลืออันใด ส่วนพระเจ้าเจ้าหนอโพธา ก่ำลังหลับอยู่นอนในกับเมียมัน พรหมบ่ปานได้ยินเสียงเนืองนั้น เกิดกองหมู่โจรอ่องว่า เอามา เอามา เสียงเสนาวิทย์ว่า สติใหญ่เสียองค์ ฟั่งวิทย์ลงแล่นโล่น เอาตั๋วป๊นจากพญาสลีกัญไชยเตียนกา ก็บ่เอากับต๋นตั๋วเข้าป่าไปสนหลบลี้ หลบอยู่ตี้รอฟัง ก็บ่กึ๊ดเถิงน้องต๋าย เพราะบ่ได้ปามา ไปตางใดจะนองเล่าตุ๊กข์โศกเศร้าอาวรณ์นา และอาลัยเป๋นสันใดน้องแก้ว ต๋ายหรือแล้วว่ากะยัง พุทโธก็มา พุทธังจะมาตุ๊กอกตุ๊กใจ๋ ฮักเมืองหมายเฝ้าวิตกอยู่หาน ส่วงน้องจันทร์พรหมมาปาน ลิบล่นผ่านเรื่องตื่น ยามเดิกดื่นก๋างคืน ใจ๋นางมื่นวูบไหม้ ตกใจ๋กั๋วต๋าย ก็มีมือป๋ายอันเปล่า เอกาเต้าเองเดียว เล่นเข้าป่าเขียว ป่าไม้ล่องลำไห้ ขึ้นสู่ป่ายดอยจิกยอด กึ๊ดใจ๋สอดเถิงมณีจันทะผัวขวัญ อยู่ก๋างเซาะหาตี้ต่างๆ นานา บ่หันต๋าสักแห่งแลนา ก็นั่งไห้ไปมา ป๊าบก็บ่ปบสามิกา กิ้งกลับมาก็นั่งไห้บนยอดดอยตี้เขาตี้อัน มณีจันทะจะก๋างนิติตัง ผูกถ้วนสามก็บังคมสมเด็จเสด็จ โอ้ ศรัทธาญาติโยม นำธรรมต๋อนเรื่องมณีจันทะไขแสงผูกถ้วนสามนี้ยาวพอสมควรเน่อ เต็ดมา 30 กว่านาที เหลือนี่ประมาณแหม 15 นาทีเนาะ อาตมาภาพก็จะได้สรุปเนื้อเรื่อง หื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ตี้ฟังอยู่ตางบ้านตางจอง ตี้ฟังตางสถานีวิทยุ ตี้ฟังตางเฟซตางไลน์ก็ดี อนุโมทนาเนาะ ก็อนุโมทนากับแม่จันเพ็ญ คำโพธา ตี้เป๋นเจ้าภาพเจ้าศรัทธาซื้อธรรมหื้ออาตมา เล่นเอาธรรมยาวนี่แม่จันเพ็ญ อนุโมทนากับโยม นี่พิกุลทอง หลายคนตี้เข้ามา ตี้อาตมาภาพอ่านบ่ได้ก็มีเนาะ เข้ามาจัดหนัก อนุโมทนาสาธุ โอ้ นี่เนาะ นี่อยู่เมืองนอกปู้น ศรัทธาญาติโยม นี่มาเลเซียปู้น อนุโมทนาสาธุเน่อแม่แมวเน่อ ศรัทธาญาติโยมก็ฟังกั๋นไป เวลาก็ล่วงเลยกั๋นไป อาตมาภาพทุกวันติ๊ดต้านตังหลาย มาอยู่กับศรัทธาญาติโยม มาเถิงวันนี้ก็ใจ๊เวลาก็ 1 ชั่วโมง 30 นาทีปอดี ต๋ามตี้อาตมาภาพได้ดูต๋ามนาฬิกาตั้งโต๊ะนี่เนาะ ก็ใจ๊เวลาตื่นตั้งแต่ตี 4 อาตมาภาพตื่นตี 3 เปื้อจะได้เอาน้ำธรรมกำสอน และเปื้อจะได้เอาศรัทธาญาติโยมไหว้พระสวดพุทธคุณธรรมคุณ คือเป๋นตี้เป๋นมงคลกับศรัทธาญาติโยม วันนี้เป๋นวันติ๊ดศรัทธาญาติโยม วันนี้คงจะอยู่ตี้วัด ซักผ้าซักครัวกั๋นเนาะวันนี้ แต่ว่าก็ไปฟังศรัทธาญาติโยม มาเถิงวัดเฮา 5 โมงป๋าย ก็ไปทำธุระกั๋นเรียบร้อย วันนี้อยู่วัด วันพูกก็ว่ากั๋นแหมใหม่ วันนี้พักก่อน คนเฮาก็เหมือนกับเครื่องยนต์เนาะ ศรัทธาญาติโยม ถ้าเครื่องยนต์ถ้าบ่ได้พักก็เครื่องก็จะพังเวยนะ อันนี้เฮาเป๋นคนเฮาก็ต้องพักบางวัน วันนี้เฮาก็จะหยุดพักเสียก่อน อนุโมทนากับศรัทธาตี้เปิ้นเป๋นห่วงเป๋นหามได้โทรมา หยุดแหมพ่องเนาะ ก็อาตมาภาพก็ถามต๋าม อาตมาภาพเดี๋ยวนี้ก็อายุ 59 ปี๋นะ ศรัทธาญาติโยม 59 ปี๋ละ เดือนมกราวันพูกคือก็ 59 นี้แล้วนะ ปี๋หน้านี้ 64 ปี๋น้อยก็ 60 แล้วเนี่ย ปี๋หน้า 64 นี่ 59 ละ ใก้จะเถิงละ เครื่องยนต์มันก็เริ่มอ่อนแรงไปกำน้อย กำน้อย กำน้อย ก็ต๋ามสังขารของคนเฮา ก็อยู่ไปต๋ามบุญต๋ามกุศลของใผของมัน สร้างบุญสร้างกุศลเนาะ ศรัทธาญาติโยมเนาะ สำหรับน้ำธรรมกำสอนนี่ มณีจันตะผูกถ้วนสามนี่นะ มณีจันตะกุมารผูกไขแสงผูกถ้วนสามนี่ คราวตี้แล้วนั้น มณีจันตะนั้น ได้ออกจากบ้านจากเมืองจากปาราณสีนั้น ได้ออกจากบ้านจากเมือง ศรัทธาญาติโยม เปื้อจะไปเซาะภรรยา ต๋ามตี้หมอเปิ้นได้บอก เพราะว่าบ่เปิงใจ๋อะ แม่ญิงในบ้านเมืองปาราณสีสักคน ก็เลยไปเซาะเอาภรรยาหรือว่ามเหสี ต้านตังหลาย มณีจันตะก็กระสับกระส่ายไปเถิงเมืองพด ไปเถิงเมืองปู๊น เมืองกาสีปู๊น ไปเถิงพดเมืองกาสี อยู่ตี้เมืองกาสี เป๋นหมอตวย ดูอะหยังสักอย่าง เป๋นเสนาอามาตย์ เป๋นทหารเอก เจ้าเมืองกาสีตี้หั้น แล้วก็มีเมืองจื้อแหมเมืองนึ่ง โสราจา เมืองโสราจามีมเหสีจื้อว่านางปัญจศีล เจ้าเมืองนี้ต้านตังหลาย มีลูกแม่ญิงเจ็ดคนก่อน มีลูกแม่ญิงเจ็ดคนก่อน เจ้าเมืองโสราจาก็มีลูกเจ็ดคน ก็ได้ฮ้องลูกตึงเจ็ดคนมาเปื้อจะหื้อหมอหรือว่าหมอตวยมาดูว่าลูกสาวตึงเจ็ดคนเนี่ยเป๋นจาใดพ่อง จั๊ตต๋า ปี๋จั๊ตต๋าเกิดอะ เหมือนกับศรัทธาญาติโยมจะมาดูจั๊ตต๋าว่าเฮาจะได้เยียะหยังพ่องนี่กะ หมอตวยเจ้าเมืองโสราจานั้นต้านตังหลาย เมืองตี้หั้นน่ะนะ ก็หื้อหมอตวยลูกคนตี้นึ่งเนี่ย ลูกคนตี้นึ่งก็จื้อว่า ลูกคนตี้นึ่งก็มีจื้อว่านางปิมปา เนี่ย นางปิมปา คนตี้สองนางเกสี คนตี้สามนางพยะ คนตี้สี่นึ่งนางปาวิน คนตี้ห้าจื้อว่านางโสภา คนตี้หกจื้อว่านางสมาวดี คนตี้เจ็ดนางสาวพรหมปัน มีเจ็ดคน เจ็ดคนเนี่ยต้านตังหลาย ก็หมอตวยแล้วบอกว่า โอ้ เจ็ดคนนี่นะ จั๊ตต๋าเหมือนกั๋นเน่อ ลูกต้านนะ บางคนนี่ก็จะต๋ายเพราะอายุสั้น บางคนลูกผัวก็อยู่ในเมืองตี้นี่ บางคนก็จะลูกผัวเนี่ยอยู่เมืองไก๋ ส่วนนางพรหมปันเนี่ย ลูกสาวคนสุดท้ายเนี่ย เป๋นคนตี้งามเหลือเปิ้น ต้านตังหลาย งามเหลือหกคนนั้น และก็เป๋นตี้ฮักของป้อของแม่ เป๋นตี้ฮักของป้อของแม่ โอ้ ลูกหล้าลอ ลูกหล้าหัวหอม ต้านตังหลาย เป๋นตี้ฮัก หมอโหรา หมอตวยนั้นก็ว่า โอ้ นางพรหมปันนี่นะ ลูกสาวต้านนี่นะ มีภัยนักเหลือเปิ้นเน่อ มีภัยอย่างนั้น วันพูกนี้จะต๋ายแล้วเนี่ย ถ้าอยู่ในเมืองจะต๋ายละ ป้อแม่ฮู้ว่าลูกเปิ้นจะต๋าย เปิ้นก็หันหน้าเข้าไปหาหมอ โอ้ จะหื้อข้าเยียะอย่างใด โอ้ ถ้านางพรหมปันนี่นะ เอาไว้ในเมือง จะไว้ในตี้ไหนก็ต๋าม จะต้องต๋ายแน่วันพูกนี้ เพราะฉะนั้นก็ป้อพญาจะต้องป่อย ต้องไล่ออกจากบ้านจากเมือง หื้อเปิ้นน่ะไปใจ๊กรรมเหียก่อน แล้วเปิ้นจะปิ๊กมาเน่อ เมื่อใดบ่ฮู้จะปิ๊กมา เยียะ ต้านตังหลาย อี่ป้ออี่แม่ศรัทธาญาติโยม โอ้ ป้อเปิ้นฮู้ ป้อเปิ้นฮู้ลูกเปิ้นจะอย่างอั้นแล้ว ลูกแม่เปิ้นฮู้ก็ปากั๋นเสียอกเสียใจ๋ ไห้ นั่งไห้กอดกั๋น นางพรหมปันก็ เป๋นหยังป้อ ข้าเจ้าจะต้องไปใจ๊กรรมก่อน อย่างอาตมาภาพว่าคนเฮานั้นเลือกตี้เกิดบ่ได้ แต่เลือกทำได้นะ นางพรหมปันก็ออกจากบ้านจากเมืองไป ต้านตังหลาย ออกจากบ้านจากเมืองไป โอ้โธ่ ไปเถิงก๋างป่าก๋างดอย ต้านตังหลาย สัตว์หิ่งหิ่งห้อย เสือโคร่งเสือเหลืองอะหยังก็ดี ขังอยู่ในป่า นางพรหมปันก็ยกมือไหว้อาราธนาว่า โอ้ เจิญเตพไตรเตวบุตรเตวดา อันฮักษายังป่าไม้ อันฮักษาในปูดอยตี้นี่ จงมาอินดูสงสารข้าเจ้า จื้อนางพรหมปันเป๋นลูกเจ้าเมืองเนี่ย ได้พลัดพรากออกจากบ้านจากเมือง เปื้อจะมาใจ๊กรรมเนี่ย เตียวไปเนี่ย เอาตังหน้าเป๋นไป เปิ้นบอกหื้อไปตังเหนือนี่ เนี่ย ก็ขอหื้อเตวบุตรเตวดามาฮักษาปกปักฮักษายังต๋นตั๋วข้าเจ้าเน่อ หื้อมันคลาดแคล้วปลอดภัยเน่อ ต้านตังหลาย ด้วยอำนาจบุญกุศลตี้นางพรหมปันนั้นได้อาราธนา ได้บุญเก่าบุญปางเก่าตี้ได้ทำไว้ สัตว์หิ่งห้อยตังหลายก็บ่มากวนมาคีนางเต้าใด บ่มากวนมาคีนางก็หลับดี ต้านตังหลาย บ่ตื่นเลยคืนนั้นวะ ไท้คนได้อิดอ่อนเนาะ ไท้อิดอ่อนนักแก่ บ่ตื่นเลยนี่กะ นางก็นอนกับดินกับหญ้าหั้นนะ โอ้ บ่ดีอีดูเนาะ แต่ก่อนนี้ได้นอนตี้นอนอันดีอันงาม ต้านตังหลาย สุดท้ายตื่นมาเจ๊ามานางพรหมปันก็เดินไป หิวข้าวก็หิว ต้านตังหลาย แต่ว่าก็บ่ได้กิ๋นข้าวเนี่ย หิวข้าวก็เก็บผลไม้ต๋ามข้างตางในป่านั้นกิ๋นเปื้อประทังจีวิตไป เป๋นดีอีดูนางพรหมปัน ต้านตังหลาย แข้งขาปนลายผุย เพราะหนามเกาะหนามจอง เสื้อผ้าประปุดประขาด เพราะหนามเกาะหนามจองไป เสื้อผ้าผ้าขาดหมด โฮ้ เหมือนอาตมาหันนะ แต่เอาได้ธรรมว่าเน่อ อี่ป้ออี่แม่ เนี่ย นางนี่ก็ได้เตียวไปออกจากบ้านจากเมืองรอดต๋ายมา 7 วัน ก็ไปผดในเมือง ไปผดเถิงเมืองเมืองนึ่ง จื้อว่าเมืองกาสี ต้านตังหลาย ไปผดตี้เมืองกาสีปู๊น นางนั้นผดไปตี้เมืองกาสีก็เตียวไปในต๋ามกาดกล่าว โอ้ คนตังหลายหันนางพรหมปานเตียวมา โอ้ เหมือนนางฟ้าลงมาเนี่ย ในขณะนั้นคนใจ๊ของมณีจันตะก็เตียวมากาดก็ไปหันแม่ญิงก็เลย โอ้ งามแต๊งามว่า สมกับตี้หมอเมื่อหมอต๋ายตี้บ่าคราวตี้แล้วเนี่ย ตี้ใจ๊ อันนี้หื้อมณีจันตะตำนายว่าตี้เมืองปาราณสีว่าจะปะแม่ญิงคนอย่างอี้ ต้านตังหลาย เจ้ามณีจันตะก็ได้เป๋นทหาร ได้เป๋นบัณฑิตตี้บานักอยู่ในเมืองกาสีนะ ทำหื้อเจ้าเมือง ทำหื้อคนตังหลายฮักเจ้ามณีจันตะตี้หั้น เหมือนกับลูกกับเต้าเหมือนกั๋น ต้านตังหลาย เพราะว่าบ่เหลือกำ บ่เหลือกำสั่ง เปิ้นใจ๊ใหญ่ๆ เปิ้นก็เยียะต๋ามนั้น ตี้พญาเจ้าเมืองก็บ่ฮู้ เจ้าเมืองกาสีบ่ฮู้นะ ว่าเปิ้นปลอมตั๋วมา ต้านตังหลาย ญาติโยมตังหลาย คนใจ๊ก็เลยไปบอกหื้อกับมณีจันตะว่า พระแม่ญิงคนนึ่งนะ อยู่ในกาดหั้นเนี่ย งามขนาด เจ้ามณีจันตะใค่หัน ต้านตังหลาย ก็ปากั๋นไปเจิญเอานางมา นางพรหมปานได้เมื่อเจอ เมื่อมีคนมาเจิญไปก็บอกมาหานะ มณีจันตะก็ถามต่างๆ ว่านางพรหมปาน โอ้ ข้าเนี่ยเป๋นแม่ญิงสาวโสด บ่มีป้อจาย บ่มีแฟนเน่อ เนี่ย อู้ต๋ามบ้านต๋ามเมือง แต่ในธรรมเปิ้นอู้แหมอย่าง เล่าตั้งแต่ต้นเถิงจบ ต้านตังหลาย เจ้ามณีจันตะได้ฟังแล้ว ต้านตังหลาย โอ้ ต๋ามตี้หมอเปิ้นได้บอกแล้วเนี่ย ตี้เปิ้นได้ตวยหาว่าน่ะ ก็เลยบอกหื้อลูกน้องได้ตกลงปลงใจ๋ มาแต่งงานกับมณีจันตะ ณ เมืองปาราณะ ณ เมืองกาสีตี้หั้น อยู่ตวยกั๋นได้ 6 ปี๋ละ ต้านตังหลาย เฮ้อ หนีออกจากบ้านจากเมืองมาได้ 6 ปี๋ ก็นึกเถิง ก็เลยระนึกเถิงแม่ของเปิ้นได้กะ เนี่ย เจ้ามณีจันตะนึกเถิงแม่แล้ว โอ้ บ่าเดี่ยวนี้เฮามาออกจากบ้านจากเมืองมาเนี่ย ได้เป๋น 6 ปี๋แล้ว กึ๊ดเติงหา เอ้ย ถ้าเฮาไปบ่าเดี่ยวนี้ ปี้น้องจาวเมืองกาสีก็จะนินทาว่าฮ้ายว่าเฮามีแฟนแล้วหนีออกจากบ้านจากเมืองแหมเมาะ ก็เลยอดอยู่แหมสักหน้อยนึ่ง ต้านตังหลาย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย อดอยู่แหมหน้อยนึ่ง เมินเข้าเมินเข้าก็ได้ตัดสินใจ๋อู้กับนางพรหมปานว่า โอ้ น้อง อ้ายบ่ใจ้คนเมืองกาสีนะ อ้ายเป๋นลูกพญาเจ้าเมืองอยู่ปู๊น ปาราณสีปู๊นเน่อ เล่าตั้งแต่เก๊าสุดป๋ายหื้อนางพรหมปาน โอ้ น้องจะไปตวยอ้ายก่อ โอ้ น้อง อ้ายไปตี้ไหน น้องก็จะไปตี้หั้น ยะ เลยตกลงปลงใจ๋แล้วก็ไปเล่าหื้อเจ้าเมืองกาสีฟัง ต้านตังหลาย โอ้ เจ้าเมืองกาสีตกใจ๋ต้านเนาะ ฮู้ว่ามณีจันตะเนี่ยเป๋นลูกพญาเจ้าเมืองมา เลยตกลงปลงใจ๋ ก็เลยจะเอาเป๋นเมืองปี้เมืองน้อง แล้วก็ปากั๋นตั้งอกตั้งใจ๋สั่งส่งมณีจันตะนางพรหมปานไปเถิงก๋างป่าตี้หั้น ไปเถิงก๋างป่าตั้งแต่เถิงสุดแดนหั้นปอดี สุดแดนเขาตังหลายก็จัดก๋านเล่นก๋านนัว มโหรสพกั๋น อ้อ กิ๋นน้ำอำสำราญกั๋น ในก๋างป่านั้นก็มีโจ๋รหลายโจ๋รนึ่ง ต้านตังหลาย มาปะใส่หมู่ทหารนอนหลับนิ่ง ก็ โอ้ หันทรัพย์สมบัติ หันสร้อยสินจินดาตังหลายก็เข้าได้ ก็เลยปากั๋นฆ่าโจ๋รนั้น ต่างๆ นา ลับเอาสตงค์เอาสตางค์เอาสร้อยไปนี่หมด เจ้ามณีจันตะอยู่ในตี้หลับตี้นอนกับนางพรหมปาน สะดุ้งตกใจ๋ต้านตังหลาย โอ้ หนีเอาตั๋วรอด สะดุ้งตกใจ๋ ตกขาป้า บ้านเฮาว่าตกขาป้า ดับเดิบได้ปะสักอย่าง หนีขึ้นไป แล้วนางนั้นก็หนีตกใจ๋ต้านนั้น โอ้ ต่างคนก็เซาะหากั๋นบ่ปะ เซาะหากั๋นบ่ปะนะต้านตังหลาย หมู่ทหารก็ต๋ายหมดอะ น้อยหั้นอะ สองกุมารเนี่ย มณีจันตะกับนางพรหมปาน ปัดพรากจากกั๋นก๋างป่าตี้หั้น เซาะหากั๋นบ่ปะเลย ธรรมเรื่องนี้จื้อว่ามณีจันตะกุมารไขแสงผูกถ้วนสาม จบตัดตี้นี่ ใผใค่ฮู้ว่ามณีจันตะกับนางพรหมปานนั้นจะเป๋นจาใดนั้น ก้อยฟังติ๊ดหน้าว่าเขาจะปะกั๋นก่อ เขาจะต๋ายก๋างแพะก๋างป่าก้า อะ ก็แล้วแต่ ก็ฟังกั๋นติ๊ดหน้า ธรรมเรื่องนี้ก็จบนี่ หน้าก็ฟัง ปี้น้องศรัทธาก็ฟังกั๋นต่อไป อนุโมทนาสาธุเนาะ ธรรมเรื่องนี้ก็เอาละ เถิงกาละเวลาตี้อาตมาภาพจะเปิดสายงวดตี้สองต่อไป เจิญปี้น้องศรัทธาโทรเข้ามาได้เน่อ แต่เจ๊าก็คนโทรแม่เป๋นต้าจาง หมู่ตี้โทรตะกี้ก็บ่ต้องโทรแล้วเน่อ เพราะมันจะซ้ำกั๋นเนาะ เฮาหื้อคนตี้เปิ้นได้ โทรมาต่อ โทรมาตี้ 082 885 7225 ฮู้สึกว่าโทรศัพท์อาตมานี่ใค่โทรยากหน่อยเน่อ ต้องเต๊กเอากั๋นเนาะ ก็อนุโมทนาต๋าเจ๊า ก็มีแม่เพ็ญตั้งจัง มีแม่บัวคำต้าจัง มีป้อน้อยปานฝาง มีโยมแม่ทาหลายสาย แม่บุญศรีชางเลง และแม่บุญกัดก้อม ประตู๋เจียงใหม่ แม่สุแก้วศรีเตี้ย แม่ฟองลำปาง แม่ละไนลำปาง แม่คำปันละสันปิง แม่ปานีฝาง แม่จันทิพย์เกตการาม แม่น้อยบ้านดอน ตี้โทรมาตะกี้นะ เอ้า อันนี้เป๋น 740 จะเป๋นสายตี้ไหนเนาะ ใผตี้ว่างก็กดละไว้เน่อ 082 885 7225 เน่อ เอ้า สายแรก เจริญ โอ้ สุมาเน่อ โทรใหม่ โทรใหม่ กดผิด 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 เอาใหม่ ใหม่ ใหม่เน่อ เออ กดผิดแล้วเนี่ย กดผิด กดผิด เอามาใหม่ ใหม่ อาตมาภาพมือไปปัดใส่อันนี้มา เอาโทรมาใหม่เน่อ เออ ขอโต้ษเน่อ ศรัทธาสายตะกี้นะ ต้องเทค ฮับสายนี่ก่อน เจริญปอน เจริญปอน ปิดวิทยุเน่อ ฟังตางโทรศัพท์เนาะ เจริญปอน เจริญปอน เออ พักสายมาฮะ เอาใหม่ ใหม่ ใหม่ อ่ะ เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู ป้อบุญธรรมแม่นก่อ ครับผม แม่นแล้วครับ มา เออ ปิ๊กเถิงบ้านกี่โมง ปิ๊กเถิงบ้าน3 โมงป๋ายครับ 3 โมงป๋าย เมื่อแลงอะ ไปแอ่วไหนแหม ไปแวะแอ่ว ไปหาต้านสุเมธ อาจ๋ารย์สุเมธอยู่ครับ อ๋อ ไปกี่ ไปจอมตองอยู่ จอมตองแหม ครับ ไปอันวัดจ๊างก้ำแหม อ๋อ ปะเปิ้นว่ะ ปะหมดแล้วครับ อ๋อ ดี อนุโมทนาสาธุเน่อ ครับ บุญฮักษาเน่อ โป่งหนอง โป่งหนองเน่อ ครับ ครับ กราบไหว้สาครับ เจริญปอน เจริญป้อบุญธรรม เจริญปอน กราบไหว้สาเจ้า ต้านพระครู แม่หลวงสายฝน เจ้า แม่หลวงสายฝนว่าจะใดวันนี้ ฟังแต่ว่าตี 3 เจ้า ฟังว่าตี 3 ปะตังใดวะเดี๋ยวนี้ วันนี้อยากไปกิ๋นลำไยเจ้า โอ้ ลำไยยังมีอยู่กา เจ้า มีหั้นน้อย เปิ้นบ่ซื้อ มันออกน้อย เออ ดีๆ นะแม่เน่อ เจ้า ส่งก๋ำลังใจ๋นะเจ้า ขอบคุณ อนุโมทนาสาธุ เจริญปอน ไหว้สาเจ้าต้านพระครู นี่ใผ แม่สายทองอะ แม่ศรีทรเจ้า แม่ศรีทร แม่ศรีทรฝางนะแม่เนาะ เจ้า หนองบัวชัยปราการเจ้า เออ แม่ศรีทรชัยปราการ ว่าจะใดแม่วันนี้ ชัยปราการ เออ ได้ทำม่วนขนาดนั้น เออ ทำมันยาวไปหน่อยนะแม่เน่อ ปะโถ เออ ยาวแต๊ๆ เลย ยาวแต๊ๆ ยาวไปแต๊ๆ ก็เลยเปิด แต่เจ้า กดมาแล้วก็มันติดแล้วหลุด ติดแล้ว เออ ติดแล้วหลุดเนี่ย กี้นะว่ามันไปปัดใส่ของเปิ้นเนี่ย แม่ ยินดี เจ้า แม่ศรีทรเน่อ เจ้า ฟังตลอดเน่อต้านพระครู ยินดีแม่เน่อ เออ เจ้า ก๋ำลังใจ๋เน่อ เจริญปอน เออ เปลี่ยนกั๋นโทรนะ เจริญปอน ไหว้สาต้านพระครูครับ โอ้ ปี้น้องน่าน ครับ กำนันประเสริฐคนเดิมนะครับ ประเสริฐ ประเสริฐ ว่าจะใด ฟังประจ๋ำวันตี้แกตั้งแต่เริ่มแรกเลย เออ ตั้งแต่ตี 5 แล้วบ่เนาะ ตี 4 ครับ ครับ ตี 5 ครับ ตี 5 เปิดแล้วผมฟังเลย ยินดีเน่อป้อเน่อ ใจ๋ ใจ๋ แจ๋วแล้วก็คิดฮอดหาอยู่ เออ น่ากะ ถ้ามีโอกาสจะปะกั๋นใหม่เนาะ ครับ บุญฮักษาเน่อ ขอให้พระครูอยู่ดีมีสุข อายุมั่นยืนยาวเน่อครับเน่อ ปอนนี้ ปอนนี้ย้อนไปหาป้อเน่อ ครับ เจริญปอน เจริญปอน โอ้ สายหนัก เจริญปอน เจ้าค่ะพระครู พาย พาย แม่ทัด แม่ทัดแม่ก่อ เจ้า ว่าแต่วันนั้นมาว่ะแม่ วันนั้นมาว่ะ มากะว่ามันเข้าหาท่านก็บ่ได้ โอ้ มาหาแม่แล้ววะ สองคนตึงยายฟองอะ อ๋อ ยายฟองเอารถหยังมา โอ้ ขึ้นรถคิวไปเอารถไปไว้อันบ้าน โด้ เดี๋ยวก็ปากตางว่า บ่บอกแล้วเนี่ย ไปฮับเนี่ย แม่ทัด เนาะ แม่ทัด แม่ทัด เจ้า เข้าหาท่านก็บ่ได้อะ เออ มันคึกคักวันนั้นเนาะ เออ เจ้า ยินดีนะแม่เน่อ เจ้า เจ้า สาธุ บุญฮักษา สาธุ เจ้า เจริญปอน เจริญปอน แม่ทัด แม่ทัด แสนพรหม เจริญปอน เออ เจ้า ไหว้สาเจ้า ท่านพระครู ตี้ไหน แม่คำนวณเสซ้อนเจ้า อยู่ตี้ไหน น่านเนาะ แม่คำนวณ แม่คำนวณมาเสซ้อนเจ้า เออ ลำปาง ลำปาง แม่คำนวณ ลำปางแม่ เจ้า ลำปางนะแม่นะ เปิ้น เจ้า เมินได้โทรหาต้านพระครูเจ้า ก็น่ากะหายไปแม่เขาอะ นึกว่าฟังเลย เจ้า แฟนคลับเปิ้นนักกำไปเนาะ ฟังกะ ได้ฟัง ตึงฟังตึงวัน ฟังตั้งแต่อาจ๋ารย์บรรยงเอาก็แล้ว อ๋อ เจ้า ยินดีตี้แม่โทรมาเน่อ หนึ่งสายก็คือหนึ่งก๋ำลังใจ๋ ผู้อำนวยการ เจ้า ติดต๋ามรับฟังตลอดเจ้า ยินดีเด้อแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน โอ้ แม่คำนวณลำปาง อยู่ตี้ไหน ไหว้สาเจ้า จากหนองยาว เวียงป่าเป้าเจ้า โอ้ บ้านหนองยาว ว่าจะได้ อ๋อ วันนี้ฟังจนตี 3 แล้วเจ้า โอ้ ตั้งแต่ตี 3 แล้ว ปี้น้องหนองยาวนะ เจ้า เพราะว่าเปิ้นก็ฟังหลายอยู่เจ้า แล้วก็เปิ้นก็โทรกั๋นเจ้า อ๋อ แม่จื้อหยัง จื้อล่าเจ้า แม่ล่า แม่ล่า แม่ล่าอายุเต้าใด โอ้ จะ 61 วันตี้ 3 อ๋อ เดือนพฤศจิกาเลยเนาะ หนองยาว อาตมาบางอี กูน่าก็จะไปแอ่วหาเน่อ ไปอะ มหาสมชาติแล้ว เออ น่าก็จะไปแอ่วหาเน่อ ไก๋ไป ไก๋ไปแอ่วต๋ามวัดต๋ามวาเปิ้นเนาะ วันนั้นไปดอยขุนแป๊ะบ่ปะเนาะ บ่ได้ไปแม่วันนั้นน่ะ อ๋อ ตั้งคอหาเนาะ เออ แม่ล่า แม่ล่าเน่อ บุญรักษาแม่เน่อ เจ้า บุญรักษาแม่ล่า หนองยาวเนาะ กู้วันอาทิตย์เจ้า เออ ฟังกู้อาทิตย์เน่อ แล้วก็ป้วนเขาโทรกั๋นมาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า เจ้า เจริญปอน แม่ล่า ตั๋วแทนบ้านหนองยาว เจริญปอน ไหว้สาเจ้า ต้านพระครู อันเน่อ อันเน่อ อันเน่อนี่ วันนี้ตื่นล่า ฟังกะล่ามาเห็น เออ ทาโดยข้างนะแม่เนาะ เจ้า ทาโดย โอ้ หายไปหลายติ๊ดเนาะ เออ เนี่ยกะติ๊ดแล้วก็บ่ได้มา เพราะเปิ้นเข้ากรรมแม่ นึกว่าแม่เขาบ่ฟังก็ยังท่าฟังอยู่เนาะ เจ้า ฟังจ้ะ ฟังเจ้ากู้คืน เออ ยินดีแม่เน่อ เจ้า แม่ก๋ำลังใจ๋ต้านพระครูเน่อ แม่ฟังอยู่ อ๋อ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่อมรศรี เจริญปอน เจริญปอน ครับ ไหว้สาต้านพระครู เออ นี่เจดีย์สามยอด ครับ ฟังอยู่ต้านเน่อ เออ ปี้น้องเจดีย์สามยอด วันนี้ไปตางใดเจดีย์สามยอด นี่บ่ไปไหน ต้านอยู่แต่บ้านตามจองเนี่ย วัน โอ้ ระวังเน่อ โรคร้ายมาแหมเหมาะเนาะ นั่นกะ โรคร้ายมาแหมเหมาะเนาะ แต่ว่าก็ไปกั๋นต้าน ไปตี้ไหน ไปปากตางเจริญบ่กะ เออ แต่วันซืนนี่กั๋นนะ เออ แต่วันซืนเนาะ เออ แต่วันซืน ยาวเหยียดมันตูนเด้อ เข้าหากั๋นก็บ่ได้ เออ เนาะ ก็มาหันป้อเขาแล้ววะ หันแหละ เออ มันเข้าหากั๋นยากแล้วต้าน เออ บุญรักษาป้อเน่อ ครับ กราบไหว้สาต้านเน่อ เออ เจริญปอน โอ้ เจริญปอน เอ้า เนี่ย ศรัทธาญาติโยม โอ้ ก็ดีใจ๋ ศรัทธาญาติโยมปี้น้องตางหนองยาวแม่ล่าเนี่ย เปิ้นว่าเปิ้นมีคนฟังแม่ล่าก็บอกเขาโทรมาเน่อ ถ้าบ่โทรมานี่ เปิ้นก็เอาฟอนคนโทรเนี่ย เอ๊ะ ตุ๊เจ้าตั๋วนี้มีคนฟังก่อ ตางเจ้าสถานีเปิ้นก็ตัดออกไป ก็จ้วยกั๋นโทรเนาะ ถ้าว่าฟังแล้วชื่นชอบ เจริญปอน จากเจ้า จากหลังกาดแม่สาวเจ้า โอ้ มาแล้ว มาแล้ว หลังกาดแม่สาว แม่หยัง เจ้า อ่ะ แม่จันสม โอ้ นึกว่าบ่โทรมาแล้ว แม่จันสม มันไปนอนตวยแม่เจียงฮายได้เจ็ดคืน แล้วก็มาตะวันมะแลงเนี่ยก่ะเจ้า อ๋อ วันนี้ได้ยินแล้วเนาะ เจ้า เปิ้นมีงานสวด อัน ตี้วัด เนี่ย บ้านหยังอะ ปะตังเจริญ เจ้า แม่ก็อยู่อันแม่คำปุ้น ฟังแล้วก็ เปิ้นหื้อปอนก็หยาดน้ำไหว้ตานตวยเปิ้นเน่อ เออ ดีละ บุญก็รักษาเนาะ เจ้า เจ้า รักษา สวดตวยเปิ้นอยู่ ดีนะแม่เน่อ ธรรมจักร กัปปวัตตนสูตร ยินดีเน่อ เจ้า บุญรักษา เป๋นก๋ำลังใจ๋นะเจ้า นมัสก๋านเจ้า ขอบคุณอนุโมทนาสาธุ เจ้า เจริญปอน เจริญปอน สายต่อไป เจ้า ท่านพระครู อยู่ตี้ไหน แม่ทองม่วนดีเนาะ อันนี้แม่สายทองแม่ก่อ แหม ลืมกั๋นละ แม่จันเพ็ญ เออ เสียงใคร แม่จันเพ็ญ แม่จันเพ็ญ ขอบคุณอนุโมทนาธรรมเย้าขนาดอะ แม่ซื้อมา แม่ม่วนนะเจ้า เออ แม่ก็ฟังอยู่เนาะ เจ้า แม่สบายดีเนาะ แม่เนาะ สบายดีเจ้า วันนั้นบ่ได้หัน บ่ได้มาแม่ก่อ วันนั้นบ่ได้มา ได้ไปเจียงดาว ไปแต่ไผ ท่านพระครูบุญเนตรน่ะ กะเฮาฝากเปิ้นก่อนละ อ๋อ ก็น่าจะบ่หันก้าแม่พัฒนันน่ะ อ๋อ น่ะ บ่ได้ไปสักกำอะเจ้า ก็ผ่อ เออ แม่เพ็ญบ่มาแล้วนี่นะ ถ้าแม่เพ็ญมา ตึงมาเนี่ยนะว่าเนาะ เจ้า ยินดีเน่อ หันแม่ครูยาเขาอยู่ เจ้า เจริญปอน เจ้า เจริญปอน แม่จันเพ็ญ คำโพธา เจ้าภาพตี้ซื้อธรรมแบบ แต่ว่าถ้าเล่นเอาธรรมยาวนี่กับแม่เนี่ย จะฆ่ากั๋นตังอ้อมกั๋นฮะ จะฆ่ากั๋นตังอ้อมกั๋นนะ เอ้า ใผจะโทรมาก็เดี๋ยวอาตมาภาพก็จะลา มาม่อน มาแหมบ่ อ้าว 0828857225 เจริญปอน ครับ อาจ๋ารย์ อยู่ตี้ไหน อยู่ตี้ บ่ได้ยินน่ะ อยู่ตี้ไหน หนึ่ง ฮัลโหล อยู่ก่อ ตี้ไหนก่อ แม่สะลิม แม่สะลิม มีแต่ ครับ มีแต่ ลีเนาะแม่เนาะ แล้วป้อเนาะ แม่สะลิม แม่สะลิม น่าน จังหวัดอะหยัง อำเภออะหยัง จังหวัดน่าน อำเภอ โอ้ แม่สะลิม แม่สะลิม น่าน น่านกะมันก่อย แม่สะลิม แม่สะลิม ว่าจะได้ป้อวันนี้ ป้อหนานหลง ป้อหนานหลงเนาะ โอ้ นึกว่าบ่โทรหากั๋นเลย ป้อหนานหลง นึกว่าลืมกั๋นแล้วเอ๊ะ บ่ลืมแน่ โทร ผมฟังตลอด แม่สะลิม แม่สะลิม หนาวก่อ หนาวก่อ หนาวอยู่ครับ โอ้ ฟังอยู่เนาะ ครับ ครับ จวนกั๋นฟังเน่อป้อเน่อ ครับ บุญรักษาป้อเน่อ ป้อหนานหลงเน่อ ครับ ครับ แม่สะลิม ครับ สะลิมเน่อ อนุโมทนาสาธุนะป้อเน่อ มันกั๋นเยินเน่อ เจริญปอนเน่อป้อเน่อ เจริญปอน ครับ เจริญปอน เจริญปอน สาธุเจ้า เจริญปอนอยู่ไหน อยู่บ้านตะก้อ แม่สวยเจ้า ตะก้อ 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 โอ้ เดี๋ยวเนี่ย ตะก้อ ตะก้อ แม่สวย อยู่แม่อุ๊ยล่า จิปุริเจ้า ตะก้อแม่สวย ในก่อนอันใก้ ใก้ ใก้บ้านอันแม่น้อยเขาไปไหน แม่น้อยไหนแม่ บ้านอะหยัง ดอนใจน่ะ ตะก้อแม่สวย บ้านเดียวกั๋นแม่ แล้วเปิ้นไก๋กั๋นแม่ อ๋อ ไก๋กั๋นเนาะ เจ้า อ๋อ เปิ้นเกยมานอนนี่เหรอ เจ้า แม่อุ๊ยล่า เจ้า แม่อุ๊ยล่าอายุเต้าใด แม่อุ๊ยล่ามันก่อ แม่อุ๊ยล่าอายุ 79 เจ้า โอ้ อายุ 79 อุ๊ยล่าอายุ 79 79 อยู่ ฟังกู้ติ๊ดกา แม่ฟังกู้ติ๊ด แม่ฟังกู้ตั๋วกู้องค์เจ้า ก็แม่ยังบ่โทรมาหาอาตมาพ่องอะ โทรแม่ มันโทรบ่ติดแม่ ฟังแล้วเป๋นจาใด โทรบ่ได้ วันนี้ฟังแล้วเป๋นจาใด วันนี้บุญฮักษาแม่เน่อ แม่โทรติดแต่บุญ เกยหันกั๋นหรือยังอะ แม่ไปอู้กับ แม่ไปอู้กับต๋นบุญวันนี้ แม่บุญนักขนาด แม่ไปอู้กับพระพุทธ พระธรรม พระสงฆ์ ดีละ ดีละเน่อ บุญฮักษาแม่เน่อ แม่อุ๊ยล่า เจ้า บุญฮักษาหื้ออยู่ 120 120 เน่อ เจ้า ยินดีนะแม่เน่อ เจ้า เจริญปอน เหมือนกั๋นนะแม่เน่อ เจริญปอน เอ้า ศรัทธาญาติโยม ก็อยู่ตวยกั๋น โอ้ 2 ชั่วโมงเนาะ สายตางปู๊นก็มา สายตางนี้ก็มา ใจ๊เวลา ก็จะฮ้างไว้เปิ้น 5 นาที ต้านตังหลาย บัดเดี๋ยวนี้ก็ใก้จะ 6 โมงละ อาตมาภาพก็จะได้นำรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊า ธรรมะยามเจ๊านี่จบลงก่อน ติ๊ดหน้าก็มาปะมาเจอกั๋นใหม่ ก็ขอหื้อบุญฮักษา บุญก๊ำบุญจูศรัทธาญาติโยมเน่อ โอ้ คนเข้ามาผ่อจะนักดอก มะริวรรณ อำพร ปัญญาน้อย เข้ามาผ่อจะหลาย อนุโมทนาสาธุโตย อนุโมทนากับป้อบุญธรรมบ้านโป่งหนอง แม่สายฝน แม่ศรีธร ชัยประการ น่านป้อหนานประเสริฐ แม่สุทัศน์ แม่สุทัศน์ แม่คำนวณ ลำปาง บ้านหนองยาว แม่ล่า อายุ 61 เน่อ แม่จันทร์สม แม่อาย แม่จันทร์เพ็ญ คำโพธา แม่จันทร์เพ็ญ คำโพธา เจ้าภาพกั๋น เจ้าภาพธรรมตี้นี่นะ จะ น่าน แม่จริม ป้อหนานหลง ตะเกาะ สายสุดท้าย บ้านตะเกาะ ตำบลตะเกาะ ตะเกาะ แม่สวยเนาะ แม่อุ๊ยล่า อายุ 79 ต้านตังหลาย อนุโมทนาสาธุ ขอหื้อเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนศรัทธาญาติโยมตังหลาย ตี้ได้ฟังอาตมาภาพวันนี้ ก็ขอบุญก๊ำบุญจู ก็จะบ่ไล่หนีไปไหน ก็ฟังตุ๊เจ้าต๋นอื่นต่อไป อาตมาภาพก็ขอนำรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊า ตั้งแต่เวลาตี 4 ได้รับผิดชอบจากท่านพระอาจารย์ ท่านพระครู ภิวัฒนวิกรมไป ลาศรัทธาญาติโยม บ่ใจ้ลาหนีไปไหนเน่อ ศรัทธาญาติโยม มีก๋านมีงานก็จะปะกั๋นอยู่ และก็ติ๊ดหน้าก็จะมาเจอกั๋นอยู่เนาะ ก็ขอบคุณศรัทธาตี้โทรมาหื้อก๋ำลังใจ๋อาตมา ปากั๋นฟังและปากั๋นโทรมาเน่อ ถ้าจะโทรมาส่วนตั๋วนั้นก็ 087 177 4469 087 177 4469 ออกจากรายก๋านวิทยุละใผบ่ต้องโทรละ เพราะว่าอาตมาภาพปิดรายก๋านของวิทยุก็คือจบ แต่ต้องโทร 087 ไปเน่อ 087 177 4469 เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายก๋านนี้ขออำนาจของคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า กุณศีลกุณตาน กุณบารมี 30 ทัศของครูบาเจ้าศรีวิชัย จงมาปกห่มรักษา กุณหลวงตี้อาตมาภาพได้เตสน์ได้สวดไป กุณเตสน์ธรรมนี่ก็ขอจงมาเป๋นเกราะแก้วไขคำ มาปกอำสำเพ็งรักษายังตนตั๋วของคณะศรัทธา เฮาทุกท่านตี้ฟังอาตมาภาพตี้โทรมาวันนี้ก็ดี โทรบ่ตันก็ดีเน่อ ตี้ได้ฟังแล้วก็ขอมีอายุมั่นขวัญยืนกั๋นกู้คู่กู้คน สมดังคาถาบดีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาว่า จยสิทธิธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัญจโน จะ โภคัง วุตติ จะ ยัสสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันโต เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ